점박이 웹불 소똥 풍뎅이 문효치. 등에 바다 한 장 업고 간다. 수평선 끝으로 해가 솟으면 해도 업고 간다. 해 지고 별 뜨면 별도 업고 간다. 때로는 풍랑이 일고 폭풍이 몰아친다. 폭풍도 업고 간다. 비록 똥 속에 살아도 주어진 것, 삶이든 죽음이든 소리 없이 업고 간다. 소록도 눈물 문효치. 이 섬이 왜 아름다운가를 알았네. 바다에 떠있는 신의 눈물. 그 투명한 눈물 속에서 아열대 나무는 자라고 잽이 날고 떨어져 죽고 커다란 눈물이 왜 아름다운가를 알았네. 견고하게 굳어버린 금강석 덩어리, 그 보석에 박힌 문둥이의 슬픔은 반짝거리고 그리움 날고 떨어져 죽고 슬픔이 오래가 이끼가 돋고 아픔도 오래가 곰사가 버리면 그냥 멍한 아름다움이 된다는 걸. 그냥 멍한. 문영왕의 청동시기 문효치. 하늘이 주신 목숨을 다 사르시고 하나도 빼지 않고 구석구석 다 사르시고 곱슬거리는 백발을 날리며 달이라도 누렇게 솟고 파란 바람도 불고 하는 참 재미도 많은 날, 이윽고 옷 갈아입으시고 왕후며 신하들 다 놓아놓고 왕후며 신하들 다 놓아두고 혼자 길을 떨치고 나서서 꾸불꾸불한 막대기 하나 골라 짚고 참말 미끄러운 저승길로 가실 때 이 신을 신으시다. 돌밭 가시밭 진흙 뻘길을 허리춤 부여잡고 다름질도 하고 수염도 쓰다듬으며 점잖게 걷기도 하여 임금님을 저승까지 곱게 모신 후 이제 또 다시 여기에 돌아와 쇠못이 박힌 불꽃 무늬의 신이여, 누구를 다시 모셔가려 함이냐. 하늘이 정한 목숨을 구석구석 다 사르시고 그리고 웃으며 떠날 그 누구를 모셔가려 함이냐. 별 보기 문효치. 하늘에 떠 있을 때보다 떨어진 별이 더 아름답다. 가령 이름 없는 풀잎에 이슬에 내려 외로움으로 꿋꿋한 풀때 그 속을 흘러다니는 미세한 슬픔이 입자를 마시고 있을 때, 혹은 궁벽한 시골의 샘 저 깊고 아득한 곳 어둠이 지쳐 통증으로 솟아나는
땅속 그 애달픔에 가라앉아 있을 때 별은 더욱 아름답다. 떨어지는 모든 것이 다 절망일 수는 없다. 가장 낮게 내려 오히려 더 빛나는 별을 본다. 벌레 문효치. 저 생명 속 빛나는 사고. 플리피에 써놓은 철학을 어두운 눈 비비며 겨우 읽어보는데 한 줄 읽다 막히고 두 줄 읽다 멈추고 난해한 시 너무 길구나. 갈대 문효치. 베어지는 갈대 뼛속에 거센 강이 흐른다. 소리가 될 수 없는 갖가지 함성, 불꽃이 될 수 없는 온갖 뜨거움이 빳빳한 강이 되어 거세게 흐른다. 광대 문효치. 달빛 중에서도 산이나 들에 내리지 않고 빨랫줄에 내린 것은 광대다. 줄이 능청거릴 때마다 몸을 휘청거리며 달에서 가지고 온 미친 기운으로 번쩍이며 보는 이의 가슴을 조이게 한다. 달빛이라도 어떤 것은 오동잎에 내려 멋을 부리고 어떤 것은 기와 지붕에 내려 편안하다. 또 어떤 것은 바다에 내려 이내 부서져 버리기도 한다. 내가 달빛이라면 나는 어디에 내려 무엇을 하는 것일까? 지금까지 사는 일이 아슬아슬한 대목이 많았고 식구들은 가슴 조이게 한 걸로 보면 나는 줄을 타는 광대임에 틀림없다. 금강산 가던 철길 문효치. 육검문소 어디쯤 철길은 아직도 깊은 총상을 전신으로 앓고 있었다. 지뢰밭에 엎드려 붉은 흙에 코를 박고 까마득한 기억 속에 오르내리던 유람객의 이야기를 되씹고 있었다. 문득 흙 속에 뒤섞인 화약 냄새에 잠시 토악질을 하다가 이내 눈을 감고 가을볕에 말라가는 갈잎 끌어당겨 부스러지는 몸을 감추고 있었다. 노을 문효치. 노을 저편에 무엇이 있을까? 피어나는 노을을 바라보다가 바라만 보다가 솟구치는 서름을 삼킨다. 곱게 기르던 새 한 마리 파드득 파드득 날아가 노을 속에 숨는다. 늦가을 문효치. 나는 지금 갈비뼈 하나를 앓고 있다. 억만의 저 자작나무 잎사귀들 모두 흔들어 흙으로 보내고 이제 속빈 수수깡이 되어 바람의 손톱으로 퉁기기만 해도 툭툭 부러지며 병 같은 사랑 하나 얻어 앓고 있다. 단풍 문효치. 노란 바람을 걸치고 파르르 떨고 있는 나무. 가지 끝에서 한 덩이에 폭죽이 터진다. 한 점 연기도 없이 오직 불덩이로만 타오르는 나무.
일순에 개벽하는 하늘의 살점이 순수의 기둥의 단맛의 과길로 열린다. 이윽고 내 가슴의 문온에 첨벙첨벙 뛰어들어 안기는 낙과 보석처럼 연근 씨앗이 되어 뛰어들어 안기는 오 낙과 말칼 문효치 입은 칼집이다. 입을 열면 이내 칼이 나온다. 자칫 자상을 입으면 몸이 아니라 영혼까지도 잘려나간다. 거리엔 칼들의 난무, 4월의 낙화처럼 아까운 영혼들이 떨어진다. 문명의 발달은 무기의 발달도 데려온다. 민주자유가 보장되더니 말칼도 진화한다. 사람들은 입속에서 칼날을 갈고 또 간다. 칼침은 언제 어디서 날아올지 모른다. 그때를 대비해서 자기의 칼을 잘 갈아 놓아야 한다. 미국인들이 총기를 함부로 쏘아대듯 한국인들은 이 칼을 아무 데서나 휘두른다. 이젠 칼이 아니라 다연장 포탄이다. 방동산이 문효치. 방동산이의 손가락을 벤 적이 있었다. 벤자리에 방울방울 솟아오른 피가 내 유년의 한마디를 온통 적시고 있었다. 줄기 하나에 수십 개의 날선 칼을 달고 내 손가락뿐만 아니라 구름의 손가락, 바람의 다리, 하늘의 몸통을 베고 있었다. 그까이 거 풀풀 하면서 업신 여겼던 그 풀에 나는 그만 풀이 죽어 울면서 붉은 피를 닦아내고 있었다. 병에게 문효치. 너에게 사랑의 편지를 쓴다. 가끔 이름은 바뀌었지만 평생 내 몸에 들어 나를 만들고 있었지. 이런즉 병이 없었다면 나도 없었을 터. 어머니가 나를 낳고 내가 나를 길러주었다. 이제 너에게 편지를 쓰는 것은 사실은 내가 나에게 편지를 쓰는 것이다. 내가 나를 가장 사랑하노라 쓰기 위해선 내가 병을 가장 사랑한다라고 쓰면 된다. 뭐든 오래 같이 있으면 정이 든다. 평생을 함께한 너야 말해서 무엇 하겠는가. 정들면 예뻐 보이는 법. 야, 너 참 예쁘구나. 세상이 모두 나를 버리려 하는 겨울의 문턱에서도 너는 내 속에 깊이 들어앉아 있구나. 같은 기침으로 살과 뼈의 아픔이 잦아들지만 마음의 병도 함께 살고 있다. 변치 않는 평생의 벗, 오늘은 너에게 편지를 쓴다. 비천, 문효치. 어젯밤 내 꿈속에 들어오신 그 여인이 아니신가요? 안개가 장막처럼 드리워 있는 내 꿈의 문을 살며시 열고서 황새의 날개 밑에 고여있는 따뜻한 바람 같은 고운 옷을 입고 비어있는 방 같은 내 꿈속에 스며들어오신 그분이 아니신가요? 달빛 한 가닥 잘라 피리를 만들고 하늘 한 자락 도려 현금을 만들던, 그리하여 금빛 선율로 가득 채우면서 돌아보고 웃고 또 보고 웃고 하던 여인이 아니신가요? 사람은 가고 문효치. 나를 잠시 만나고 가는 사람.
알아누운 내 영혼에 들어 서늘하게 한 줄기 금을 그어놓고 떠나는 사람. 사람은 가고 그 자리에 남는 허허로운 벌판에 무지개가 갈잎처럼 부서져 내린다. 찻집 수정을 나와 숲으로 이어가던 길은 바람도 뚫고 지나갈 수 없는 견고한 어둠으로 막혀버리고 달빛도 스며들지 못하고 벌레 소리도 새어들지 못하는 황량하게 남은 벌판. 사랑법 2. 문효치. 말로는 하지 말고 잘 익은 감처럼 온몸으로 물들어 드러내 보이는 진한 감동으로 가슴 속에 들어와 궁전을 짓고 그렇게 들어와 계시면 되는 것. 사랑법 2. 문효치. 말로는 하지 말고 잘 익은 감처럼 온몸으로 물들어 드러내 보이는 진한 감동으로 가슴 속에 들어와 궁전을 짓고 그렇게 들어와 계시면 되는 것. 사랑법 3. 그림을 그리는 것. 물감은 기름에 풀어 쓰는 게 아니라 몸으로 삼켜 체온으로 곰삭힌 후에 조금씩 꺼내어서 그리는 것. 쉬지 않고 그리는 것. 사랑이여, 어디든 가서 문효치. 사랑이여, 어디든 가서 닿기만 해라. 허공에 태어나 수많은 촉수를 뻗어 휘젓는 사랑이여, 어디든 가서 닿기만 해라. 가서 불이 될 온몸을 태워서 어디든 가서 닿기만 해라. 빛깔이 없어서 보이지 않고 모형이 없어서 만져지지 않아 서럽게 떠도는 사랑이여, 무엇으로든 태어나기 위하여 선명한 모형을 빚어 다시 태어나기 위하여. 사랑이여, 어디든 가서 닿기만 해라. 가서 불이 되어라. 지리산시 천왕봉 문효치. 산은 관을 쓰고 의젓하게 앉아있더라. 수많은 풍상이 핥히고 지나갔지만 산은 꿈쩍도 아니한 채 잔기침 몇 번으로 꼿꼿하게 앉아있더라. 기슭에 가득 크고 작은 생명들을 놓아 기르며 수염 쓰다듬고 앉아있더라. 긴 장죽에 담배 연기 띄워 올리며 스르르 눈 감고 깊은 생각에 잠겨